హాయ్ ఫ్రెండ్స్, నేను మీ హఫీజ్. మీరు చూస్తున్నారు తెలుగు టెక్ ట్యూబ్. ఫ్రెండ్స్, ఇవాళ వీడియోలో మనం అగారో కంపెనీకి చెందిన కార్ వాక్యూమ్ క్లీనర్ గురించి మాట్లాడదాం. సో మనకు డే టు డే లైఫ్ యూసేజ్లో ఎవరైతే ఎక్కువగా కార్ నడుపుతూ ఉంటారో వాళ్ళందరికీ ఎదురయ్యే ఒక మెయిన్ సమస్య ఏంటి అంటే కార్లో ఉండే డస్ట్, మీ షూస్కుండే మట్టి. సో ఇదంతా కామన్. అలా కాకుండా చాలామంది విండోస్ డౌన్ చేసుకొని వెళ్తూ ఉంటారు. అటువంటిప్పుడు కూడా చాలా మొత్తంలో మనకు మట్టి లేదా దుబ్బు అనేది మన కార్లలో డాష్ బోర్డు మీద, దాంతోపాటే కవర్ల మన సీట్ కవర్ల మీద మొత్తం అంటుకుపోద్ది. సో ఎస్పెషల్లీ వీటన్నిటికంటే ఎక్కువగా నాకు అనిపించిన ప్రాబ్లం ఏంటి అంటే, నేను కార్ యూజ్ చేస్తున్నప్పుడు సో ఆ కార్లో ఫుట్ మ్యాట్స్ ఉంటాయి చూసారా. సో వాటి మీద అయితే మొత్తం మనకు కుప్పల దుబ్బు అయితే కనిపిస్తుంది. అంటే మనకు మట్టి అయితే పేరుకుపోయి ఉంటుంది, ఎస్పెషల్లీగా వర్షాకాలమైనా కానివ్వండి. దీంతో పాటు మీట్లో చిన్నపిల్లలు ఉన్నారనుకోండి, ఇక మీకు అన్లిమిటెడ్ చెత్త అనేది మీ కార్లో కనిపిస్తుంది. ఇక చెత్తకుండే అనుకోవచ్చు కార్ని. సో దానిలో మనకు చిప్స్ కనిపిస్తాయి, బిస్కెట్లు, చాక్లెట్లు అన్ని సర్వం మనకు దానిలో కనిపిస్తాయి. సో ఇవన్నీ నేను పర్సనల్ ఎక్స్పీరియన్స్ తోటి చెప్తున్నాను అన్నట్టు. మొత్తానికి అటువంటి వాటిని మనం క్లీన్ చేయడానికి ఒక కార్ వాక్యూమ్ క్లీనర్ అయితే మన దగ్గర ఉండాలి. సో మరి దీన్ని రెండు రకాలుగా అయితే యూజ్ చేయొచ్చు. ఒకటి, మన కార్లో ఇది పెట్టుకోవడానికి ఒక పోర్ట్ ఉంటుంది, దానిలో ఇది కనెక్ట్ చేసుకొని మనం చాలా ఈజీగా అయితే దీన్ని క్లీన్ చేసుకోవచ్చు. అయితే కార్లో మనకి ఏంటంటే కొన్ని ఏరియాలలో నార్మల్ వాక్యూమ్ క్లీనర్స్ వెళ్ళవు. అటువంటప్పుడు మనకు ఈ పైప్ లాంటిది ఏదైతే ఉంటుందో దీన్ని యూజ్ చేసి చాలా ఈజీగా అయితే క్లీన్ చేయొచ్చు. అలా కాకుండా మనకు కొన్ని అంటే సీట్స్ అవి ఉంటాయి చూసారా. సో అటువంటి వాటిని క్లీన్ చేయడానికి మాత్రం ఇది ఉంటుంది. సో దీన్ని యూజ్ చేసి మనము సీట్ సందులలో ఉండే వాటిని అయితే ఈజీగా క్లీన్ చేయొచ్చు. దీంతో కూడా క్లీన్ చేయొచ్చు అనుకోండి. దాంతోపాటే ఇక్కడ మనకు ఈ వాక్యూమ్ క్లీనర్ యొక్క బిల్డ్ క్వాలిటీ గురించి మాట్లాడినట్టయితే బిల్డ్ క్వాలిటీ అనేది బాగుంది. దాంతోపాటు ఇక్కడ మనకు ఆన్ చేయడానికి, ఆఫ్ చేయడానికి ఇటువంటి బటన్స్ని ప్రొవైడ్ చేయడం జరిగింది. సో దీనిలో ఉండే దాన్ని మనం ఈజీగా క్లీన్ చేయడానికి ఇక్కడ ఒక బటన్ ప్రెస్ చేస్తే నేను ఇంతకుముందు చూపించినట్టు చాలా ఈజీగా అయితే ఇది రిమూవ్ అయిపోద్ది. సో అలా మనం దీన్ని ప్రెస్ చేసి ఇంతకుముందు చూపించినట్టు ఈజీగా అయితే క్లీన్ చేసుకోవచ్చు. ఇక్కడ మనకు 3 రకాల బ్రష్లు అయితే ఇచ్చారు. దాంతోపాటు దాన్ని క్యారీ చేయడానికి ఒక బ్యాగ్ కూడా వీళ్ళు ప్రొవైడ్ చేయడం జరిగింది. వారంటీ కార్డు కూడా ప్రొవైడ్ చేశారు. అంతేకాకుండా దీనిలో బాగా నచ్చింది ఏంటి అంటే ఈ కేబుల్ పొడవు అని చెప్పేసుకోవచ్చు. కొన్నిసార్లు మనము ఫ్రంట్ సైడ్ నుంచి బ్యాక్ సైడ్లోకి వెళ్ళిపోతాం కదా, బ్యాక్ సీట్లోకి. సో అటువంటప్పుడు మనకు ఈ లెంత్ సరిపోయే విధంగానైతే ఈ కేబుల్ని ప్రొవైడ్ చేశారు. ఫ్రెండ్స్, మొత్తానికి ఇలా చేసిన తర్వాత దీన్ని క్లీన్ చేసుకోవడం కూడా చాలా ఈజీ ఉంటుంది. సో ఇందులో ఉండే డస్ట్ మొత్తం మనకు ఇందులో జామ్ అయిపోయింది. నెక్స్ట్ ఇక్కడ కూడా మనకు ఈ మనం కలెక్ట్ చేసిన డస్ట్ ఏదైతే ఉంటుందో అదంతా ఇందులో ఉండడం మీరు గమనించవచ్చు. సో మరి మీరు కూడా మీ కార్ని క్లీన్ ఉంచుకోవాలి అంటే ఇటువంటి ఒక వాక్యూమ్ క్లీనర్ని అయితే యూజ్ చేయొచ్చు. దీనికి సంబంధించిన బయింగ్ లింక్ అయితే నేను కింద డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. మరి మీకు వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ.